안녕하세요 구독자 여러분, 반갑습니다. 송프로입니다. 오늘은 제 차량에 겉벨트 세트를 교체를 하려고 하는데요, 겉벨트 세트는 뭐냐면은 이제 제네레이터에 보이시는 요 벨트 보이시죠? 저 벨트 하나랑, 그리고 저 안쪽에도 벨트가 하나 있는데 저거는 에어 컴프레셔 벨트입니다. 저 두 벨트를 모두 교체를 하려고 합니다. 왜 교체를 하냐면은 이제 차량이 맹간시에 시동을 키잖아요. 그럼 저 각종 벨트들이 이렇게 막 돌아갑니다. 엔진에 따라서 각 그 벨트들이 같이 돌아가는데, 그때 이 벨트의 컨디션이 좋지 않으면은 그냥 미끌리는 소리가 난다고 하죠. 뭐 또는 귀뚜라미 소리가 나기 때문에 어떻게 교체를 하는지 제가 보여드릴게요. 작업 순서는 간단합니다. 에어 컴프레셔 이 부분 보이시죠? 이거 작업하고 그 다음 부분에 제네레이터 벨트 요거까지 교체를 하는 걸로 해보도록 하겠습니다. 자, 그러면은 현재 준비되어 있는 요거 렌치, 요 렌치로, 이 12mm 렌치로 요 잡고 있는 요 고정 볼트를 먼저 살살 풀어주세요. 좀 풀고 그 다음에 여기를 풀어주세요. 자, 지금 에어 컴프레셔 벨트를 풀려고 합니다. 볼트를 풀고 그러면은 잡고 있는 얘가 이게 이제 흔들리기 시작해요. 제가 원래 잠겨져 있던 부분이 이 정도의 위치에서 이거를 돌려서 요만큼 풀어놓은 거죠. 이만큼 위치 이동시킨 다음에 이 벨트를 누르면 이렇게 헐거워집니다. 그럼 얘를 좀 더 눌러보세요. 벨트를 빼줍니다. 지금 이게 고품의 벨트 두 개의 차이가 조금은 있습니다. 더 폭이 구형이, 그러니까 전에 장착되어 있던 부분은 훨씬 더 요 중간에 있는 요 홈이 조금 깊어졌어요. 근데 새거 신품의 경우는 홈이 짱짱하게 살아있는 게 보이시죠? 다음에는 제네레이터 벨트를 풀어보도록 하겠습니다. 역시나 가지고 있는 요 12mm 렌치로 일단 이 옆부분을 먼저 풀어줄게요. 아유, 잠그는 거구나. 어느 정도 유격만 있게 풀어준다고 생각하시면 됩니다. 적당히 풀고 얘를 찍으면서 하니까 굉장히 힘드네. 이 부분을 잠가주는 거죠. 잠가주면은 이게 너트와 이 볼트가 가까워집니다. 그러면 이 폭은 줄어들었으니까, 고정되어 있던 부분이, 넓어진 부분이 줄어들었으니까 이 벨트는 손쉽게 빠집니다. 이런 식으로 그냥 빼서 당기면 됩니다. 짜잔. 아, 뜨거. 구형과 신형을 봤을 때 이 홈의 차이가 상당히 큽니다. 구형은 홈이 전체적으로 많이 넓어진 부분이 보이실 겁니다. 이제 다시 장착하는 건 역시나 역순입니다. 방향은 없어요. 똑같아요. 방향 구분 없이 장착하면 됩니다. 또 걸쳐. 그리고 저기 아래 일단 위치만 잡아줄게요. 벨트를 다. 야. 보시면 제네레이터 벨트는 잘 장착을 했습니다. 이 벨트는 여기 저 안쪽에 한 부분, 그리고 저 밑에 한 부분, 총 3가지의 풀리에 걸어서 장착을 해야 합니다. 해보면 아실 거예요. 다 장착을 했습니다. 제네레이터 그리고 에어 컴프레셔 벨트까지 다 장착을 했고요. 이제 그 장력 조절을 제대로만 해주면 됩니다. 자, 손으로 눌러봤을 때 어느 정도 감이 옵니다. 아, 이 정도면 되겠구나. 제네레이터 벨트는 이 정도만 하고, 요거 됐어. 이 정도의 텐션 좋아. 그 다음에는 에어 컴프레셔 벨트를 장력 조절해 볼게요.
자, 이제 장력 조절을 다 했습니다. 그 다음에 고정부를 조여 볼게요. 지금 모두 다 신품으로 벨트가 교체가 됐습니다. 시동을 걸어서 정상 작동되는지 확인해 볼게요. 오, 소리 좋고 잘 돌아가죠? 제 영상이 도움이 되셨다면 좋아요와 구독 부탁드리겠습니다. 이 영상을 지속할 수 있는 큰 힘이 됩니다. 감사합니다.